เอาออกแล้ว อันนี้พี่น้อง ออกสองอันเลย Wo stelle ich den hin? Hier. Da muss was drunter, Mami. นะ คล้ายผมเพมดีจ้ะ Mit Brett เนี่ย Brett นะ Du sollst mir nicht immer anmachen. เนี่ย Vorsicht, das ist heiß. Mit Brett. Und da hinten ist heiß. Das Tuch brennt sonst. เอาออกมา พี่น้องเพิ่นกำลังสิออกมา บ่ต้องปิดเตาเด้อ ข้อยสิเฮ็ดปลาต่อ ปลา Handschuh hat auch Handschuh ถุงมือก็มีที่พี่น้อง ทำบ่ใส่ นี่ เพิ่นก็สิไว้ให้มันเย็นนี่บัดนี้พี่น้องจ๋า ก็สิไว้ให้มันเย็นซะก่อนเนาะค่ะเนาะ เป็นจัง เออ นุ่มๆ นุ่มดี นี่แหละจ้า So fertig oder nochmal oben? Nichts machen. So, nur kalt. เออ เพิ่นว่าเอาไว้มันเย็นเลย ว่าซั่นว่า ตอนนี้มันยังร้อนอยู่เนาะค่ะเนาะ นี่ค่ะ Kuchen, Käsekuchen พ่อใหญ่วินี่เป็นผู้เฮ็ดเด้อพี่น้องเด้อ จากช่องอีสานฝรั่งนำเสนอพี่น้องจ้า สวัสดีค่ะ ขอบคุณค่ะ กำลังสิได้แล้วพี่น้องจ้า ป๊าด อันน้อยๆ ขึ้นบักคักเลย ขึ้นบักคัก ใกล้แล้วค่ะ อีกจักหน่อยก็ได้เอาออกแล้วเนาะค่ะเนาะ แต่มาเบิ่งตอนเอาออกเด้อพี่น้องเด้อ โอ้ ขึ้นคักขึ้นแน่ ก็คลุก คลุก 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 เข้ากันบัดนี้ ปกติแล้วก็บ่ได้เฮ็ดลงคลิปจักเทื่อดอกพี่น้องจ้า คันบ่อัน เฮ็ดก็เฮ็ดกินดีโพด แต่ว่าหั้นบ่ค่อยได้เฮ็ดลงคลิปนะ บัดนี้ยายจ่อยเฮ็ดคลิป ก็เลยอยากเฮ็ดลงคลิป เอามาเทใส่พิมพ์เด้อพี่น้อง พิมพ์ยายจ่อยก็อันทาให้เพิ่นแล้ว ทาเนยให้เพิ่นแล้วเนาะ เพิ่นเฮ็ดสองถาด แต่ว่าสิกินเบิดคักเนาะ อาทิตย์หนึ่งสิกินเบิดบ่บัดนี้ ถาดใหญ่ถาดน้อย นอกมานในกลายนะ ยายจ่อยบอกว่าให้เอาอันกะละมังอันหนึ่งว่ะ โอ้ย มัน มันมีกะละมังสำหรับเฮ็ดเค้กอยู่เนาะ ลาวก็บ่เอา ตอนนี้จ่มดิพี่น้อง จ่ม ยายจ่อยบอกว่าเอา คือบ่เอาอันแนวที่เฮ็ดเค้กนั้นซั่นดอก บ่เอานี่ละ เอานี่ก็เอานี่ตัวเนาะ แม่นบ่ พ่อใหญ่วินี่เฮ็ดเองเนาะพี่น้องเด้อ ยายจ่อยบ่ได้เฮ็ดเนาะ ก็ที่ว่า เจ้าบ่เฮ็ดตัว ข้อยเฮ็ดตัว ข้อยเอานี่ล่ะ สิว่านะ บัดนี้เช็ดโต คอก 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 จักหน่อยบัดนี้ คอก คอก So fest so บ่กระแทกเลยเนาะ บัดนี้เพิ่นก็วอร์มเตาไว้แล้วเด้อพี่น้อง ยายจ่อยพามาเบิ่ง เพิ่นวอร์มเตาไว้แล้ว เอาเข้าเตา เตาเท่าใดนี่ Wie viel Grad? Ungefähr 170. เออ 170 ว่าซั่นว่า Ungefähr eine Stunde. ชั่วโมงหนึ่งเด้อพี่น้องเด้อ จั่งมาเบิ่งใหม่นี่ เพิ่นเอาเข้าเตาแล้ว เพิ่นวอร์มเตาไว้แล้วครึ่งชั่วโมงเนาะค่ะเนาะ อบประมาณองศา 170 ยายจ่อยมีเตาน้อยเด้อพี่น้อง ยายจ่อยบ่มีเตาใหญ่ เตาสำหรับทำในครัวเรือนเนาะค่ะเนาะ เตาอบครัวเรือนเนาะ รออีกชั่วโมงหนึ่ง ว่าซั่นเพิ่นว่า อ้าว บัดนี้ก็เทผลไม้ใส่ มีตั้งแต่มือพี่น้องเอ้ย แขน มีแต่แขน บ่ได้แม่นมือ นี่ ผสมกันแล้วเนาะค่ะเนาะ ปั่นเลยบัดนี้พี่น้อง อยากหยังก็เฮ็ดกินเอา สำบายเด้พี่น้องจ๋า บ่ได้มา นั่นเด้ เพิ่นอยากหยังเพิ่นเฮ็ดกินเอาเด้ พ่อบ้านเมืองเนี่ย เพิ่นเฮ็ดเป็นเบิดนี่ของหวาน ขนมเค้ก ขนมอิหยังน่ะ คุกกิ้งนี่ ยายจ่อยก็เฮ็ดเป็นคือกันแหละ แต่ว่ายายจ่อยบ่มักกิน ยายจ่อยก็เลยบ่มักเฮ็ด ไป อันยายจอยมักกิน ยายจอยก็มักเฮ็ดอยู่ นี่เฮ็ดแล้วลาวก็กินของลาวผู้เดียวพี่น้อง ยายจอยก็บ่กินนำเพิ่นล่ะ เสียนคะแนนแล้วบัดนี้ ค่อยๆ ตีบัดนี้ เร่งเด้อพี่น้อง เร่งให้มันไวๆ จักหน่อยนะ แป้งมันเซ็ตโต บ่มีแนว ผู้ใดบ่มีแนว โอ๊ย กระเด็นไปเต็มเสียอยู่ โอ้ยเนาะ เอาปลั๊กไฟฟ้าใส่ ให้แป้ง ให้พุดดิ้ง วานิลาสุกค่ะ ใส่ไปนำ ใส่สองซองเลยติ วานิลาสุกอะ สองซองไปเลย อ่ะ แป้ง Margarine. พุดดิ้ง ผงฟู Und Mehl. วานิลาสุกะ บัดนี้ก็สิผสมกัน เนย แล้วก็วาก แล้วก็โยเกิร์ต วากแปลว่าหยังก็สิว่าเนาะพี่น้อง วากนี่มันก็สิคล้ายๆ คล้ายๆ หยังคือนม เป็นนมเป็นก้อนสิฮะ เพิ่นบ้านนี้เพิ่นเอิ้นวากเนาะพี่น้องเนาะ แต่ว่าอันบ้านเฮาเอิ้นหยังก็บ่รู้ล่ะ บ้านเฮาก็สิเอิ้นเคเซ่น่ะเนาะ เอิ้นชีสนั่นแหละล่ะ ชีส แต่ทางนี้เอิ้นวาก เอาใส่นุดนำเด้อพี่น้องเด้อ คือมักใส่นุดวะ มันสิบ่หักติ มิดนุด เฮ็ดอีหยังก็มักกินนุดพี่น้อง มักกินถั่ว อันวอลนัท วอลนัท เออ เอาแขนมาบังนำข่อยคักแท้เนาะวันนี้ น้ำตาลผสมกัน ลาวสิเฮ็ดบ่หวานดอกพี่น้อง พอดีปะแล่มปะแล่มเนี่ย พ่อใหญ่อันเนี่ย ไข่ ผสมกันลงไป Aber ohne Schale. ต้องเอาเปลือกมันใส่นำเด้อครับ เอิ้นว่า เอาเกลือใส่นำบ่ น้ำตาล อันแป้งที่ผสมกันไว้ละ ใส่นำกันลงไป เพิ่นสิเฮ็ดกินเองของเพิ่น เฮ็ดแล้วเพิ่นก็ล้างเอง เฮ็ดเองพี่น้อง เพิ่นก็สิปั่นดิบัด จับไว้แหน่ กะละมังสิปลิว สวัสดีค่ะ สวัสดียามมื้อเช้า อีสานฝรั่งแฟมิลี่ พ่อใหญ่วินนี่สิมาเฮ็ดเค้ก เค้กอีหยังก่อ น้าแม่ Käsekuchen. เออ เคเซคูเคิล ว่าซั่นเพิ่นว่า เคเซคูเคิลก็สิมี มีไข่ ไข่จักฟองนี่ เจ็ดฟอง ไข่เจ็ดฟอง มีเนย มีน้ำตาล น้ำตาลทรายแดงกับน้ำตาลทรายขาว แล้วแต่ปริมาณผู้มักหวานบ่มักหวาน แล้วแต่ปริมาณผู้มักมันบ่มักมันเด้อพี่น้อง แล้วก็แป้งค่ะ แป้ง Das ist Mehl und, was hab ich da noch? ปลั๊กไฟฟ้า Pudding. เออ Puddingpulver. แป้งกับพุดดิ้ง ว่าซั่นเพิ่นว่า ผสมกันกับอันผงฟูเนาะค่ะเนาะ แล้วก็เคเซ เอาเคเซมาให้เบิ่งนะ Quark, da kommt, das heißt Käsekuchen, ist aber kein Käse drin, sondern nur วาก Quark. ใส่วากเด้อพี่น้องเด้อ Quark und Joghurt durchschneiden. แล้วก็โยเกิร์ต ว่าซั่นเพิ่นว่า แล้วก็มันทารีนา ผลไม้คือหมากส้ม Mandarina. แน่ มันทารีนาเพิ่น แต่มาเบิ่งเด้อพี่น้องเด้อ ว่าเพิ่นสิเฮ็ดอีหยัง นี่เด้อพี่น้องเด้อ พุดดิ้งผสมกันกับแป้งค่ะ เพิ่นสิเฮ็ดกินเองของเพิ่นดอก ถ้าเพิ่นอยากกินอีหยังเพิ่นเฮ็ดกินเองเนาะค่ะเนาะ วางหั้นเพิ่นก็เฮ็ดอันขนมรังเผิ้งกินเบิดแล้ว บาดเพิ่นสิมาเฮ็ดเคเซคูเคิล Hast du weißen und braunen Zucker? อย่าหัดชน Vielleicht mache ich noch ein paar Nüsse rein. อันเพิ่นว่าอันน้ำตาลทรายขาวกับน้ำตาลทรายแดงผสมกัน ว่าซั่นเพิ่นว่าเนาะ นี่เพิ่นก็สิมาเท วากกับโยเกิร์ตผสมกัน พิ่นอยากหยังเพิ่นเฮ็ดกินเอาเด้อพี่น้องเด้อ เพิ่นบ่ให้ยายจอยเฮ็ดหยังกินเด้อ เพราะว่ายายจอยบ่มักกินคูเคินพี่น้อง บ่มักกินเค้ก เพิ่นเถาะ เว้าก็เว้าซะ ยายจอยบ่มักเค้ก แม่นสิแซ่บปานใดยายจอยก็บ่มักเด้อพี่น้อง เค้กนะ คนมันบ่มักเนาะค่ะเนาะ กินได้ก็บ่เกินสองสามคำดอก ยายจอยกินเค้ก เอา เดี๋ยวมาเบิ่งเพิ่นผสมกันก่อนพี่น้องจ้ะ